전국 대부분 지역에서 바람이 강하게 불고 있습니다. 오늘 강풍 피해가 잇따랐는데요. 취약한 야간 시간에는 더욱 주의해야 합니다. 강한 찬바람이 몰려와 내일 아침은 초겨울로 날씨가 급변합니다. 오늘보다 10도에서 15도가량 뚝 떨어질 텐데요. 겨울 외투 꺼내야겠습니다. 강원 산지와 경북 산지는 한파 경보까지 내려져 있습니다. 내일 아침 서울이 3도, 철원이 1도까지 내려가겠고 한낮에 서울이 9도, 대전 13도에 머물겠습니다. 남부지방 아침에 안동 6도, 진주 8도까지 내려가겠고 한낮에 광주 14도, 대구 15도 예상됩니다. 내일 새벽까지 중부지방에는 비가 더 오겠습니다. 수도권은 5에서 20mm, 그 밖에 중부지방과 전북, 경북 북부는 5mm 정도가 예상됩니다. 기온이 낮아지면서 눈으로 바뀌어 내릴 수 있겠는데요. 경기 북동부와 강원, 경북 산지는 눈이 조금 쌓일 수 있겠습니다. 바다의 물결도 최고 4, 5m까지 거세게 일겠습니다. 주말에는 아침에 0도 안팎으로 더 추워질 전망입니다. 이어서 내일 세계 날씨입니다. 중국 동북 지역에는 한파와 함께 폭설이 쏟아졌습니다. 내일 베이징은 아침에 0도가 되겠고 하늘이 흐리겠습니다. 우기인 방콕과 싱가포르는 천둥 번개를 동반해 비가 내리겠습니다. 뉴델리는 안개가 짙게 끼겠습니다. 케이프타운은 비가 내리면서 예년보다 기온이 낮겠습니다. 런던은 간간히 해가 나오겠고 모스크바는 비가 내리겠습니다. 로스앤젤레스는 하늘이 맑게 드러납니다. 날씨 전해드렸습니다.